না, না, হুনি যা। ওই, হুনি যা। না, না, কিতা কইলি? ওই, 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 ওই। মাফ করো, দম লাগো, দম লাগো, আমার ভুল অইছে, ভুল অইছে। ইগু এক বালা অইবো, টানাটুনি বার করা যাইবো। ফাঁক আছে। এ? কিতা শব্দ করে? কি না বাঁশ কাটের না কিতা? মারি লাইছে, দেখি চাই। ও, ইগু তো বাঁশ কাটিলা। ওই, ইলা বাঁশ কাটি কিতার লাগি রে? ওই, তুই কিতার লাগি বাঁশ কাটস? চাচা, আপনারে ফোন মারি কইলাম তো বাঁশগু নিতাম। তুমি কইলা নিতাম আইয়া। ও তো আমি আইলাম নিবার। ওই, তোরে আমি কুনবালা কইলাম? তুই না আমারে ফোন মারছস, ঠিক আছে। আমি তোরে কইলাম আজকে বৃহস্পতিবার, আজকে নেবাত আইতে না। কাইল নিতে আইয়া, কাইল সকালে আইতে, আইয়া কাটিতে। দেখছইন আমার আস্তা বাঁশ কাটিয়া। ইশ রে মাই, আমার আস্তা বাঁশ কাটিয়া। আমার আস্তা বিনোদন অখন মরি যিবো। হ্যাঁ? ইটা কিতা অবস্থা? ওই, তুই কারে কারে কইয়া বাঁশ কাটিছস? এই, এইটা কিতা অবস্থা? আপনারে ফোন মারছি। আমারে ফোন মারলে কিতা? আমি কইছি কাইল সকালে নিতে আইয়া। আপনারে ফোন মারবা, আপনে কইলা নিবা আইয়া। তোরে, তুই না আমার কার কথা কইবা? আমার আস্তা বাঁশ কাটিয়া মরবো। আন্দু মাতো কেনে রে বা? কি আন্দু মাততাম কি আমি কি? ফোনেও কইলা তুমি নিবা আইয়া, বাসায় নিবা আইয়া। কুনবালা, কুনবালা আমি কইছি নিবা আইয়া? আমি কইছি কাইল সকালে আইতে, আইজ বৃহস্পতিবার। দেখো, মাত মাতো তুমি। হ্যাঁ? ফোনেও কইলা তুমি নিবা আইয়া, ও আমি আইলাম কাটাত। তুই কই তো আইছ না নি? তোরে কইছি, আন্দু মাতিও না। তোরে কইছি কাইল আইতে। কাইল আইতে? দম লাগ, দম লাগ উবা। আইয়া রে, উবা। ইয়া আল্লাহ, বেটায় কইলো বাঁশ নিতাম। এখন এ বেটা কয় বৃহস্পতিবার, আইজ বাঁশ কেনে কাটিলাম। ইয়া আল্লাহ, বেটা যে গদা লর গিয়া, মারিলিতো আইছে না। দেখরায়নি কিতা করছে, আমার আস্তা বাঁশ বেশি আছে, হ্যাঁ? আল্লাহর দোহাই রে মাই, আমার আস্তা বাঁশে দম লাগ উবা। আইয়া রে, উবা। তুমি নু কইলা রে বো, ও তুমি গদা দি কেনে কুদাও? আও, দা দি সাজাইমু। অনে কই ওই আনিয়া এখন তুমি বকিতরায়, আর কুদাইতরায় আমারে। আও, পিস পিস করমু। ইয়া আল্লাহ, বেটা, আছাও আইও। আল্লাহ দে বেটা, মারিলিবো মাই। দেখরায়, আমার সর্বনাশ করিলিছে। তারে কইছি কাইল আইতো। আস্তা বাঁশ বের দাম দিলে, তার বাড়িত যাইমু আমি। অবস্থা দেখরায় নি, আমার তার বাড়িত যাইতাম আমি, হ্যাঁ? ইটা কিতা ওই, অবস্থা? ও হুনছা রে? ও, চাচা নি? কিতা অইলো? ইটা মাতিয়া লাভ নাই। কিতা অইছে? এই অত গরম অইয়া এই গদা গাছলে খাওয়া দাস, এই ও গরম আছে। আমার যেন ঘরর সামনে উঠানো মুড়ে বাঁশ পির দেখান যে। ওই, ওই। দেখছো নি বেতু, সিধা সিধা বেতু আমার। ওই, ওই। আমি রহমতে ফোন করছে আমারে। ফোন করিয়া কর যে বাঁশ এগু দিবার লগে। আমি কইছি, এক কাম করিস, কাইল সকালে তোর ফুয়া পাঠাইস, আইজ বৃহস্পতিবার আমি বাঁশ দিতাম না। আমি তো ঘরো হুতনো, আখতা হুনি কোটার কোটার। কইলাম, কে রে? আইয়া দেখি তার ফুয়া বাঁশ কাটিলার। কইলাম, ইনো কিতা রে, বাঁশ কাটস কি? আইজ তো বৃহস্পতিবার, আমার বাঁশ বিরাস্তা খান মরি দিব। না, না, আমার উল্টা আরো গরম, আরো গরম। বাদে আমারে কুদানি দেওয়ার বাদে আমারে কয়, দাদি সাথে তাই লিব। ও আমি অখন যাইয়ার তার বাপর গেছে। ধরতে পারলে না নি? আইজ তান কোমর উমর বাড়িয়া ভাঙ্গিলাম মানে, ধরতে পারছি না তো। বাঁশ তো বেটা নিবো রে বা, তুমারে পয়সা দিব তো, তুমি তো গরমে তো কিতা? বৃহস্পতিবারে আমি বাঁশ কাটি না, আমার আস্তা বাঁশ বির মরি দিব। এই, কিতা কিতার মাত রে? বেটারে কইছত বাঁশ নিতো, বেটা তার ফুয়ারে পাঠাইছে বাঁশ এগু নিতো। ও তো কাটিয়া নিবো, তোর টেকা দিলাইবো। তো বৃহস্পতিবারে তোর বাঁশ লইলে কিতা সম্পর্ক? জানো না চাচা, বৃহস্পতিবারে আমরা বাঁশ কাটি না। বাঁশ কাটে, পুরা বির নষ্ট অই যায়। বির ভাঙ্গি যায়। ইটা কি জাত মাত মাতো? তুমি জানো না তো? আমার সর্বনাশ করিলিছে। দেখছো নি আমার বাঁশ, কি জাত বালা বালা বাঁশ আমি থইছি। ও বাছি বাছি আমি বাঁশ অগুইন। আমার সর্বনাশ করিলিছে, ইটা কিতা অবস্থা করলো? জানো বা? হ্যাঁ? এখন যে তুই ছুটিছত, বেটার ফুয়ারে কুদাইয়া দিয়া, যদি বাই চান্স তো দাঁতো দাঁড়া ফড়ি দিত, তুই যদি গদাদি বাড়ি মারতে মারিলিলো তো, আতার দা আছিল নি? হয়, হয়। সে মারতো, কুনবা কাটিলিলো তো। ওইটা কিতা? এখন তুই তৎক্ষণ দিতে। তার বাপর গেছে যাইতাম। কিয় লাগি? আমার বাঁশ পুরা পুরা দাম দিত। এখন চাই। তোরে ইটা কে কইছে যে বৃহস্পতিবারে বাঁশ কাটলে, বাঁশ কাটুন না, এবং বৃহস্পতিবারে বাঁশ কাটলে বির নষ্ট অই যায়, বির ভাঙ্গি যায়, কে কইছে? আরে আমি মানষর হুনাহুনি কইয়ার, সব মানষে কাটইন না। কোন মানষে, কোন মানষে কাটইন না? ওই তো আমার বাইদার এই হেন আছইন না নি, প্রায় মানষে তো তুমার কাটইন না। দম ল। ইটা কুনু ইয়ত নাই, কুনু হদিসও নাই ইটা। ইটা আমরা কিছু পাইছি না। বার 7 দিনের সপ্তাহ, ভালা জানি। আর বৃহস্পতিবার ইখান মানে সারা বার আল্লার, আর বৃহস্পতিবার ইখান আরো খান নি। এও খানো আল্লার। তুমারে কে কইছে বৃহস্পতিবার বাঁশ কাটইন না? হ্যাঁ? ই হদিস তুমি খানো পাইলায়? কোন মুফতি তুমারে কইয়া দিছইন যে বৃহস্পতিবার বাঁশ কাটিও না? ইটা হুনছি হিন্দু মানষে, তারা কিন্তু দেখছি বৃহস্পতিবার বাঁশ কাটইন না, তারা বাঁচইন। তারা কুনু পাইছইন, তারা কাটইন না, ঠিক আছে। আমরা তুলে কুনু হদিসও নাই, আমরা তো কুনুদিন কেউ কইছে না যে বৃহস্পতিবার বাঁশ কাটিও না। আরে ইটা তুই এও যেখান তুই বিশ্বাস করছত, তুই যেখান একিন করিয়া বই রইছত, তোর ইমান নষ্ট অই যিবো নু। ইমান নষ্ট অই যিবো। যে বৃহস্পতিবার দেখান তুই গুরুত্ব দিলাইলে, আর বাদ বাকি বারিক নাই, ঠিক নাই আল্লার, আর ইখান মানে আল্লার নাই, এদিন ইখান বাঁশ কাটতা না। হ্যাঁ? তোর ইমান কথা রইবো নি রে? এই, তোর কি কইছি বাঁশ কাটইন না বৃহস্পতিবারে? ইলা কুনু জাত বাঁশ মিশান নাই। আইজ যে হুনছাইন এক মাত এখান। আইজ যদি বৃহস্পতিবার অইলো, আইজ মনে অয় তোর ঘরর মানুষ মরি গেলো, ইগুলো কি মাটিত আনি? দেওয়া তো লাগবো। লাগবো নি? লাগবো। এদিন বাঁশ কাটা লাগতো না নি? ও লাগবো, বাঁশ কাটা লাগবো। হেদিন বারো লাগি, বাঁশ কাটা লাগি, লাগি। আরে, আমরার ধর্মত বা আমরার মুসলমানর মাঝে ইলা আইজ পর্যন্ত কেউ কইছে না, বা ইলা কিছু হুনছি না যে বৃহস্পতিবারে বাঁশ কাটিও না, অমুক দিন অতা করিও না, অমুক দিন অতা করিও না। তা কিচ্ছু নাই, আল্লার গেছে সব দিন সমান। যেলা বৃহস্পতিবার, শুক্রবার, শনিবার সারা সমান। বুঝছো নি? ইতা যদি বিশ্বাস করো, তে তুমার ইমানটা নষ্ট করিলিবায়। ইমান নষ্ট অইযিবো। হ্যাঁ? সাধারণ বাঁশ কাটলে বেটা, আর বেটা ফুয়ারে কুদারে। পাঁচ ওয়াক্ত নমাজ নমাজ আছে বেটা, হ্যাঁ? আর তুই বৃহস্পতিবার অখন দূরে বরিছত, হ্যাঁ? ইতা করিস না। সব সমান। বৃহস্পতিবার একটা নায়, শুক্রবার একটা নায়। তুই তারে কইছত না নি, আইজ নিও না, শুক্রবারে নিও। অয়। শুক্রবার নিলে কিতা অইবো, বৃহস্পতিবার নিলে কিতা অইবো? ইনো কিচ্ছু নাই। ইতা মাতর লগর মাত ইতা। আর সামান্য মাত অখানতে ধরিয়া তুমরা অখানতে বস বান্ধি বই রইছো। হ্যাঁ? বুঝো না, তুমার ইমান নষ্ট অর। হাছাও নি চাচা? তে? আমি তো আর জানিয়ার না রে বা, আমারে তো ইতা কেউ কইছে না। আমি তো জানি বৃহস্পতিবারে বাঁশ কাটইন না, অউ তো আমি কাটতে দিয়ার না। আউরি মাত। হ্যাঁ? আউরি মাত। আগে কইলাম মানে, ইতা কিছু অইন্য ধরনর মানষে, তারা বৃহস্পতিবারে বাঁশ কাটে না, অতা করে না, হতা করে না। ইতা আমরার মাঝে নাই রে বাবা। দিন সারা সমান। আর আইজ থাকি তওবা করো যে আল্লাহ, আমি ভুল করছি। যতদিন তুমি কথা মানছো, ততদিন ভুল করছো। তো আমি পুরা ভুল করিয়া বওয়াত। ভুল করছো। হ্যাঁ? ভুল করছো। তুমার ইমান নষ্ট অইযিবো তো। আমার ইমান নষ্ট অইযিবো, হাছা তো ইমান নষ্ট অইযিবো। তুমার বাটে বুঝা যার, সব দিন বার আল্লাহ, ইবার আল্লাহ নাই। আমি তো ইতা তো, আমি তো কতখানো গিয়া বসি আছলাম, যদি ধরতা পারতাম, আমি সাবালটা তো মারিলাম অনে আমি। আর তুমারে কে কইছে বাঁশর বিরো ভাঙ্গি যাইবো? কে কইছে? তো আমি তো মারি আছলাম ইগুরে। ইতা কুন হাদিসে পাইছো? আল্লাহ রে চাচা, আমারে তো বউত মারাত্মক এক ভুল থাকি তুমি চাচা আমারে ভুলর রাস্তা থাকি আমারে সরাইয়া আনছো। যাও, চাচা, যাও, ইতা করিও না। ভালা কাম করছো। যাও। তে আমি যাই আর গিয়া বাড়িত। হুনো, অউ ইতা কুনুদিন করিও না, বুঝছো নি? যেটা জানো না, অতা জানিও। আচ্ছা, চাচা। যাও। ঠিক আছে, তে আমারে বউত ভুল রাস্তা থাকি আনলা, চাচা। ঠিক আছে, যাই আর গিয়া। আর অউ হগুয়ে কই বাঁশ নিতো গিয়া কাটিয়া। আচ্ছা, আচ্ছা, আমি তার বাবারে ফোন করি কইমু। আচ্ছা। আর দেখো সে অবস্থা, বৃহস্পতিবার বাঁশ কাটা নাই, দেখো, আর ফুয়া মারিলার। কিছু মানুষ আছইন আমরার, এক একটা জিনিস করইন না, ইতা মাতি লাভ নাই। ইমানটা নষ্ট অইযিবো, ইমান নষ্ট অইগেলো নি, ইমান নষ্ট অইগেলো নি। বৃহস্পতিবার বাঁশ কাটা নাই বুঝি, শুক্রবারে কাটিয়া নিতা। তুমি মাত অইলো নি? মানষর মনে রাগি দিবা না কিতা? যাও, দরবার না করিও না। দেখরায় নি, কানো গিয়া আছে ইটা দিও, বাঁশ কাটা লইয়া, হ্যাঁ? ইয়া আল্লাহ, ইয়া আল্লাহ, তারে হেদায়েত দেও রে আল্লাহ, ইয়া আল্লাহ। কামলাগু উবাইছে, উবাইছে, দেখো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, আমার কামলাগু উবাইছে। কিতা বেটা, ওই, ওই বেটা, উবাত কি রে? হ্যাঁ? উবাত কি? ইয়া আল্লাহ, ইয়া আল্লাহ, তোর ইগু কানো গেছে? হ্যাঁ? ও, পানি খাবার। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, দেখরায় নি? আমার মাইরে, তুমরারে আমি আজি রাখতাম বিয়ালে। হ্যাঁ? তুমরা অউ যে উবাই দিলায়। ওই কামলা ইগু কানো রে? ইগু কানো? আমি শেষ। আমার সারা সর্বনাশ করিলিছে রে। ইয়া আল্লাহ, ইয়া আল্লাহ, আমি শেষ। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কিতা রে? হ্যাঁ? ইতা তোর ইগু কানো? বিয়াত মাল দিয়া কম নিবায় নি? আজি টেকা কম নিবায় নি? দম লইয়া করিয়ার, নাইলে তো জারতাম পারিয়ার না। তে তুই আমার ইতা কি? তুই এখন টেকা কম নিবায় নি? আমি শেষ। আমার মাইলিশ নাই। ইয়া আল্লাহ, ইয়া আল্লাহ, আয়ু কামলা, হিগু কানো গেছে? তে মানে তুই ভাত খাইয়া যায় না। ভাত খাইয়া যায় না যদি, পারো না যদি। এখন কও চাইন, কিতা অইতো? হ্যাঁ? ইয়া আল্লাহ, ইয়া আল্লাহ, বিয়ান থাকি খাওয়া লাগাইছে, আমার এগু খাওয়া নাই। ও সুজন ভাই, আছে রে ভাই, ওই ভাই। ও ভাই, জলদি আয়, জলদি আয়, জলদি আয়। জলদি আয়, ওই হুনছাইন। তোরে কইলাম, তুই দেখতে অনো কামলা কিন্তু কাম করইন নি। তুই কানো গেছলে? ও এগু ভাত, এগু কানো গেছে গি? হয়, তুই কানো আসলে? ওই, শুনি তো ভাই, দম ল। খালি ভাত খাইতা। কাম করো, কাম করো। করো, করো, করো। তো আর বই না, করো, করো, করো। আমার মাইলি শুনতে। আমার মাইলি শুন। ইয়া আল্লাহ, দুগু আমার লাগাইছে, এগু কানো গেছে গিয়া? ইয়া আল্লাহ, ইয়া আল্লাহ, আমার মাইলি শুন আইছে। মাইলি শুন আইছে, যাও, আল্লাহর হুয়া আইছে। কাম করো, আঞ্জাম তো কাম করা লাগবো। একলা করিয়া যাবা তারা কাম। হায় রে, হায় রে, হায় রে। কাম জলদি করো, আইজ পাইলাই। আর হবে না, কই বেটা, দেখতাম না আইজ। এ কিতা অবস্থা রে বা, হ্যাঁ? হায় রে, হায় রে, হায় রে, মাথা খারাপ রে। হায় রে, হায়, 800 টেকা হাজিরা। হায় রে, হায়। ইতারে দৌড়াস কি রে? হ্যাঁ? দৌড়াস কি? আমরা ওরে কামলাইন্তে কাম করতা। অতা আমি দেখলাম না করি, আমারে বেলচা দি কুদাইতরা। এখন তো পাইলে বেলচা দি মারি দিবা আমারে। কামলাইন্তরেও দিতরা বয়ান। ও ওলা অবস্থা নি? ও। তে তো আমি যাইয়ার। চল আমার লগে আয়। আমি যাইতাম না। কি? আমারে বেটায় পাইলেও বেলচা দি বাড়ি বাড়ি। আয় বেটা, আয়। আমি না। হায় রে হায়, দুগু কামলা 1600 টেকা হাজিরা। 1600 টেকা। 1600 টেকা। ভাই, মাতিস না, 1600 টেকা নাই আমার। হ্যাঁ? ও তো কামলা দুইজন লাগাইছি। কাম করতা তারা। 800 টেকা হাজিরা। আইয়া ভাই, আমি আমার ওই ফুয়াগুলো কইলাম দেখতো। আইজ বাড়িয়ে তা টানা করমু। কইলাম দেখতো। হে কানো গেছে গিয়া ভাই, তা দগু এগু বনো, এগু গেছে। কইলাম রে, তুই কি জাত কাম করলে ইতা? মরে আস্তে আস্তে কাম করতা। হেই, আজ এত কম দিয়ে না। হেই, আজ কম দিছি নি? দম লাগো, দম লাগো, দম লাগো, দম লাগো, দম লাগো, দম লাগো, মাত হুনো। মাত আর কিতা হুনাই, আজ কম দিয়ে নি? আমার মাত হুনো। কইয়ার দাদা, বিকাল 3টার আগে ধরিল না কিতা? কিতা কইলে রে? হ্যাঁ? কিতা কইলে? কিচ্ছু কইছি না। ওই, মোর 1600 টেকার ব্যাপার। কিতা ধরিলিছি নি আমার? আমার ধরতো কি রে? উবা, উবা। না, না, হুনি যা। ওই, হুনি যা। না, না, কিতা কইলে? ওই, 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 ওই। দম লাগো, দম লাগো, মাফ করো, দম লাগো, দম লাগো, ভুল অইছে, ভুল অইছে। ওই, ভুল অইছে, দম লাগো। তুই আমার, তুমি তো কইলে ধরিলিছে। এই, ধরতো কি রে? না, না, দম লাগো। ধরতো কি রে? দম লাগো না, দম লাগো। ওই, আচ্ছা, ধরতো কিতা লাগি? তুই কত বড় কথা কইছস? না, না, ধরা, দম লাগো, দম লাগো। কামলা দিছি, কামো, ইতা কাম করতে না। কিতা মাতলো ইতা, হ্যাঁ? খালি কামাই না। আর তুই না কইলে কি ধরিলিছে? এই ধরতো কিরে?